여러분 안녕하세요 n하이픈입니다 안녕하세요 n하이픈 니키입니다 안녕하세요 n하이픈 제이크입니다 안녕하세요 n하이픈 희승입니다 안녕하세요 n하이픈 정원입니다 안녕하세요 n하이픈 성원입니다 안녕하세요 n하이픈 선우입니다 안녕하세요 nheim J입니다 많은 분들이 사랑해 주신 덕분에 저희가 nhaifn이라는 팀으로 데뷔를 할 수 있게 되었습니다 응원해주신 많은 분들께 보답하고 기쁨을 드릴 수 있는 n하이픈이 되겠습니다 더욱 발전하는 모습 보여드리도록 열심히 할테니 앞으로도 많이 응원해주세요. 그리고 지금 보고 계시는 저희 엔하이픈의 공식 트위터와 저희 멤버들 트위터 채널이 오픈되었는데요. 트위터를 통해 여러분께 저희의 이야기를 많이 많이 들려드리려고 합니다. 또 여러분의 이야기도 궁금하니까요. 자주 놀러 가주세요. 팔로우도 잊지 말아주세요. 감사합니다. 엔하이픈이었습니다.